হয় দে যে যদি প্রতিবেশী আছে, কিন্তু ইতার অত্যাচারত্তুন প্রতিবেশী নিরাপদ ন। খোদার কসম, ইতে ইসলাম দাবি গইল্যো, উম্মত দাবি গইল্যো, নবী দাবি গইল্যো, আঁরে আল্লাহর বন্দা দাবি গইল্যো, ইতে মুসলমান। আঁই ফার্টি গরি উগ্গুয়া, আঁর প্রতিবেশীর ফোয়ায় গরে আর উগ্গুয়া, আঁরে লাগাই দিয়ে গায়েবি মামলা ফাঁচ্চান। আরো আইয়েরে বন্ধু বান্ধব লই তালি মারে। হদে ফলানার ফোয়ার ঘরত থাইত ন ফারিবো, 6 মাস বাইর ন ফারিবো। হদে কিয়া? হদে দি দি লাগাই ফাঁচ্চান বেডাক ঢুকাই দিয়ে দি। ডহদে আর উগ্গুয়া আছে তো বেশি ভালা অইয়ে হদে। ও তো বেশি ভালা অইয়ে দে হইয়ে দে তুই দোজখ। তুই দোজখ। ও তো বেশি ভালা অইয়ে দে। চাইর প্রকার মানুষর লাই জাহান্নাম আল্লাহ তাআলা বানাই রাইক্যে দে, এক্কান দোজখ, সাঈর, এর ভুতরে একজন অইলদে উদে তালি মাইরগে দে ইবা। এত্তর হতা তুই হলি কেনে? প্রতিবেশীর ফোয়ারে তোর হাম আছিল দে কেইসত্তুন ছুড়াইবার লাই, তুই কেইস কেন লাগাই দিলি? যদি তোরা মুসলমান অই থাকস দে অয়, আল্লাহ দে রসুলর উঅর, আখেরাতর উঅর বিশ্বাস গরস দে অয়, প্রতিবেশীর 1 নম্বর হষ্ট ন দিবি। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর ভাষায় আল্লাহর শুকরিয়া আদায় গরির, আলহামদুলিল্লাহ। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শানে লক্ষ কোটি দরুদ পেশ গরির, মুহাম্মদ মুস্তফা সাল্লাল্লাহু। দোয়া গরির আল্লাহ তাআলার হাঁছে, বেগ্গুনরে আল্লাহ কবুল গরন। গুনাহ লই আইস্যি, আঁরার হায়াত্তান বাকি জীবন্নান সওয়াব দিয়েরে আল্লাহ তাআলা পূর্ণ গরি দন। লম্বা হতা হইবার সময় নাই, সময় দিয়ে দে এক্কেবারে বাইট্টা। বড় বড় বক্তা অল আছে, যারা আইস্যি, আইবার হতা, বেগ্গুনর নাম ভাইস চেয়ারম্যান সাবর মুখত উইন্যন। আঁই হইলে আবার সময় নষ্ট অইবো। দোয়া গরির, অনরার ভাইস চেয়ারম্যান সাব প্রাক্তন, কয়েকদিন আগে মাত্র পশ্চিম মিক্কার হজ না দইন মিক্কার হজ হইতো ন ফারি, এত্তুন আইস্যি বুলে হয়। অনরার সামনে বক্তব্য রাইক্যুন। আঁরে দিয়ে দে বক্তব্য, ইবা হনো গরম অনর সুযোগ নাই, মানুষ বুড়ো আঁই। এডে হনো তন্দুল সেকিলেও আঁত্তুন আর গরম ন লাগে। অনরার সামনে সূরা নিসার 36 নম্বর আয়াত পেশ গরিগি। বাড়িত যাইয়েরে এক্কা চাই লইবেন, অনুবাদ তাইলে দিলত বই যাইবো ইনশাআল্লাহ। ফোয়া যিবা ইস্কুল কলেজত মিজি মাস্টরর ফন্না উনে, ইয়ান আবার বাড়িত যাই ফইল্লে বই যাইবো দিলত। মুসলমান মানি অইলদে ভালা মানুষ। অনরা আঁর লই একমত অইলেও অন, ন অইলেও ন অন। মুসলমান মানি ভালা মানুষ। হারন রসুলর আতত মিজি যে সমস্ত মানুষ মুসলমান অইয়ে, মুসলমান অইবার আগদি হারাফ মানুষ আছিল, কিন্তু মুসলমান অইয়ে দে ভালা মানুষ। চেল্লে মুসলমান হয় দে ভালা মাইনষরে। আজিয়া অক্কলত্তুন বাদমাইশ্যা মানুষ অইলদে মুসলমান গোটা দুনিয়াত। হারন মুসলমানত্তুন যিয়ান লইয়েরে ভালা অইয়ে ইয়ান নাই। অনত্তুন মোবাইল আছে, মোবাইল চাইত ফারিবেন, ফত্রিকা আছে, ফত্রিকাও ফরিত ফারিবেন। কিন্তু এডে কিয়ার কিয়ার বয়স 60 বছর, 65 বছর অইয়ে, জীবনত কোরআন শরীফ ন উল্টাই দিলে বউত মানুষ আছে। ইক্কা ন, আঁরার ইক্কার হতা হই। তো যিবা ফরিয়েরে মানুষ ভালা অইয়ে, ইবা যদি বাদ দি ফেলাই তো আর ভালা অইবো হত্তুন? আর এহন তো আঁর লয়, অনর লয়, আল্লাহর লয় মাতবল বন্ধ, গোস্সা চলের দে। কিয়ার বাড়িত যদি আঁই ন যাই দে অয়, আঁর ডহদি প্রতিবেশী এরি। আঁরে একজনে হয় দে, ইতারে এডে এক্কানা আইয়ন না, এক্কানা দাহাই দন না, হয় দে আঁই ন যাইয়ুম, ইতার লয় আঁর লয় হইজ্জা, ইতার লয় আঁই ন মাতি। তইলে যার লয় ন মাতি, আঁরা ইতার বাড়িত ন যাই, ইতার লয় হতো ন মাতন কোয়া। তো অনে যে আজান দিলে মসজিদত ন যন, আল্লাহর লয় অনর লয় হইজ্জা বাইজ্জে দে না? আল্লাহর লয় অনে গোস্সা অইয়ন দে না, আল্লাহর এডে ন যন দে ঘরত। মুসলমানত্তুন এইল্যা শরম ফইয্যন্ত গেইয়ে গই। কিরে, আঁরে আল্লায় ডাহে, চেয়ারম্যানে ডাইলে ল্যান্ডই দুঁর দিয়ুম। মন্ত্রীয়ে ডাইলে দুঁরি দুঁরি যাইয়ুম বই, ওয়াজ নসিহত লাইগতো ন। কিন্তু আল্লায় ডাকদ্দে হাইয়া আলাস সালাহ হই আঁই ন যাইর কেনে? আল্লার হাবিবে ফরমাতন দে, আল্লায় আঁরে হইয়ে দে, যারা মসইদত যাইবো, ইতারা আঁর প্রতিবেশী। সুবহানাল্লাহ। হার প্রতিবেশী? প্রতিবেশী মানি অইলদে যার দায়িত্ব বেশি, অধিকারও বেশি, ইবার নাম প্রতিবেশী। এহন প্রতিবেশী অইলদে যিবা লাভত্তুন ক্ষতি বেশি, ইবার নাম। আঁরাত্তুন প্রতিবেশী এহন নাই। একজনর মাইয়াফোয়ার বিয়া অইতো গেলে আরেকজনে বউনি দে দে। ইক্কা ন, আঁরার ইক্কা জানি দে হইতে আঁই। ও আল্লাহ, তই ইতার মাইয়াফোয়ার বিয়া অই যক গই, তোত্তু ইয়ান চঅন দরহার ন না? এত্ত মাইনষে বিয়া শাদি অইলে ক্লাব টালাব ন আছিল। বেউন যাই গরু কুডন অইতে, রাঁধন অইতে, হাবন অইতে, বেইন গরি ফেলাইতো। হদে কিয়া? হদে এলাকার ইজ্জত, ফারার ইজ্জত, প্রতিবেশীর ইজ্জত। আল্লাহ, আল্লাহ, আল্লাহ। ইতাল্লাই কেনে ভালা মানুষ অইবো? আল্লাহ তাআলা এই আয়াতর মাঝে, গুরা আয়াতর মাঝে 15ওয়ান হতা হইয়ে, হওয়ান? 15ওয়ান। গনি চাইবান হালি। উদে প্রতিবেশীর ব্যাপারে হইয়ে দে আল্লাহ তাআলা ফাঁচ্চান, হওয়ান? প্রতিবেশী ফাঁচ প্রকার, হ প্রকার? উগ্গুয়া অইলদে আত্মীয় প্রতিবেশী, আর উগ্গুয়া অইলদে অনাত্মীয় প্রতিবেশী। অনাত্মীয় প্রতিবেশীত্তুন আত্মীয় প্রতিবেশীর হক বেশি। হতা বুঝা যার না যে নাকি ন যার? আত্মীয় প্রতিবেশী আর অনাত্মীয় প্রতিবেশী। আর উগ্গুয়া অইলদে হাঁছর প্রতিবেশী, আর উগ্গুয়া অইলদে দূরর প্রতিবেশী। উগ্গুয়া হাঁছর, দূরর। হউয়া গেল। আর উগ্গুয়া অইলদে রাস্তার প্রতিবেশী। ও আল্লাহ, রাস্তা তো কি প্রতিবেশী? আল্লাহ হদ্দে আছে, ওয়াবনিস সাবিল আছে। প্রতিবেশী মানি যিউনরে হনো সমত বাদ দি ন ফারে, ইউনর নাম প্রতিবেশী। অনল্লা আজি আঁল্লা হইজ্জা অই গিয়ে, আল্লার ফানা আঁর উগ্গুয়া গুরা ফোয়া ফানিত ফরেদ্দে, উইতে হইজ্জা টইজ্জা চাইতো ন যাইয়েরে দুঁরি লওয়া ফরিবো, হারন প্রতিবেশী, ইবার হক। যুদি অনে ইক্কা ন যন দে অয়, অনে প্রতিবেশী ন, অনে জালেম। নিকট প্রতিবেশী মানি, আত্মীয় প্রতিবেশী মানি, আঁর ডদে আঁর সঅতো ভাই, মঅতো ভাই, হালতো ভাই যুদি থাকে দে অয়, ইউন আঁর আত্মীয় প্রতিবেশী। আবার হট্টা আছে দে, ইউন আঁর আত্মীয় ন, কিন্তু ডদি তাই। অনাত্মীয়। কিন্তু ইউনর যেন হক আছে, ইউনরও হক আছে। ইন আঁরার দেশত এক সমত আছিল, এডিয়ার ফোয়ালে, গুরা ফোয়ালে ইন জাইনতো ন, মুরব্বি যিউন আছে ইন জাইনতো দে। অনর মার মা আতিক্কা নোয়া যুদি নারির শাক রাঁধে দে অয়, হয়তো তোর চাচিরে এক বাটি দিয়া গইস। ইয়া ফোয়ারে শিকার দে, কে ন দেহে ফান, উন্দি যাই হাই ফেলা গইস। আরো ইন গোডা দুনিয়ায় উন ফান গরিয়েরে, অ্যাডভার্টাইজমেন্ট গরিয়েরে, ইন গোডা দুনিয়ারে প্রকাশ গরের। ফোয়ারে সনাচুর উগ্গুয়া দিয়ে, হদে, তোর সঅতো ভাই জেডাতো ভাই অলে দেইবো। আবার ইতারারে দেয়া ফরিবো, উন্দি যাই রাহা গই। গুরা ফোয়া তো ইতে জানালাদি হাপ্পই চার, হনো কে দেহেননি হনো। আরো ইতে নিজে নিজে মা বাবে শিখাই দের, ইতেও শিখের। হদে একা একা যদি খেতে চাও তো দরজা জানালা বন্ধ করে খাও। কিরকম অ্যাডভার্টাইজমেন্ট খেয়াল গরিবো নি? তো যেই ফোয়ারে ছোডত্তুন দরজা জানলা বন্ধ গরি হাইবার লাই, কেয়ারে ন দিবার লাই বুলি শিকর, ইতে ডঁর অইলে মা বাবরে বাদ দিবো না? ইতে এত্তে বুঝি ফেলাইয়ে দে, একা একা হাইত্তে অইলে লাভ, আঁই উদ্দা বল অইয়ি দে। আঁর বাফর লাই গরন মানে ইন ব্যর্থ যাদ্দে, ইন ফইসা বরবাদ যাদ্দে। শিখাই দি। আগে 12 মাইস্যা উগ্গা গাইয়াম ফাইলেও যদি মারে আঁই হনে থইতে ইবা আঁই ফাই দি, হদে হবরদার, একলা ন হাইস, তোর ভাইতারে আরো এক্কা এক্কা দে। গিয়া হদ্দে হাইল্লা গাই হাইবা লাগবো, কিয়া ন দে ফা। ইতারে হাইল্লা গাই যেঁত্তে শিখাইয়ে, ইতে বিয়ার ফরে হদ্দে আঁই হাইল্লা গাই থাইতাম ভালা অইতো, বুড়া ন মরর কা। তুই ওয়েটিং লিস্টে তো নাই নে, আল্লাহর এডে আজরাইলে তোরে ন দেহের কা? ইন একদিনে ন অয়। আত্মীয়, অনাত্মীয়, দুনুয়ার প্রতি হক, দুনুয়ার প্রতি হক। 3 নম্বর, হাঁসর, ন মাতন কা? আঁর বাড়ির ডোতে যিগুন আছে আঁর হাঁসর প্রতিবেশী। আর হট্টা আছে দে দূরে, ইউন দূরর প্রতিবেশী। ইউনর তো হক আছে। হক ইন আগে আঁরা ফালন গইত্তাম, হম আর বেশি। হদরে আঁরার ডোদের ফারান মিজি, বেউনরে হইস, দিয়ান মিজি। মেজ্জানত বেউনরে হইস। উইতারা ঘর ফিছে দুইজন গরি আইস্তো হইস। উইতারার বাড়িত্তুন সরহানা চাই চাইরে ফাঁচজন দর দেবি। খেয়াল গরিগিয়ন নে? বেউনরে কেন গরেদ্দে? আনেদ্দে। হক ফালন গরেদ্দে। আজিয়া এত্ত মহব্বত আছিল, ইয়া হিংসা অই গিয়ে। আঁরে একজনে হয়দে, আঁই হয়দে এইল্লা হিংসা কে, চিটাইঙ্গল তো বাড়ি গেল গই, চিটাইঙ্গল তো আগে হাবাইতো। এহন হিংসা কে বাড়ি গেল? আঁই হয়দে ভাই, আঁই হই ন ফারি। হয়দে ইজান আছিল হাদ্দে চিটাং মাইনষে। আঁই হয়দে ঘটনা কি? হয়দে আঁরা এডে যিবা আঁরা ভাত হাইতাম, ইবারে আতপ চইল হইতো। কি চইল? আতপ মানে অইলদে আরবি শব্দ, ইবা আতপ মানে অইলদে লাগাই দঅন। ইবা রাঁধিলে উগ্গোর লগে উগ্গো লাগি যাইবো দে, ইবারে আতপ হয় দে। আর ইজানা মানে অইলদে রাঁধিলে উগ্গোর লগে উগ্গো ন বাজন, এই হাইত দিতে বরবাদ গেই দে আঁরা ইতার না। ইজানা ছেলে বেন হাইবে, বরবাদ যাইবো। পঞ্চম নম্বর প্রতিবেশী অইলদে, অনে যিবার ডোদে অফিসত বইয়ন, ইবা মাস্টর, ইবা প্রফেসর, ইবার ডোদে বইয়ে দে ইবা ইবার প্রতিবেশী। ন মাতন কা? ইবারে হষ্ট দেয়া যাইতো ন, একজনর লয় একজন কুঁদাকুঁদি, এডে ফাট। ওয়াবনিস সাবিল, রাস্তার প্রতিবেশী, ইবা হন্নুয়া গাড়িত উইট্টন, এক সিটত দুইজন বইস্যি, হজন? দুইজন তো বেজাল্লার হতা ইন না। এক সিটত দুইজন বইস্যি, ইতে এনগরি বইস্যে দে, উইতে বই ন ফারে ফান। ইতেও লইয়ে সিট ইয়ান 200 টিঁয়া দি, তুঁইও লইয়ো। কিন্তু এন বইয়ে বইস্যে দে ইতে, মনে হদ্দে যেন হাইল্লা গাই ইতে ইয়ান লই ফেলাই ফান। উইতে বইস্যে দে ইতাত্তু গম ন লার, ইতে চাআদ্দে হনো বত ইতে উডি গেলে গই। আবার ফোয়া এক্কানা যদি বেডা মিক্কা অয় দে, ইতার এত্ত চাইট্টা মোবাইল উগ্গা আছে, উইতে ইন্দি বইস্যে, ইবা দিরে এক গজা এন এন গদ্দে। খিনখিনিয়া লাগেদ্দে ইতার হোঁরত মিজি ইতার এক গজা কোতলার। ইন আঁই বেগ্গিন ভুক্তভোগী অই হইদ্দি। ইতে ইতে চোখ টোক দে, ডঁর ফোয়া, জোয়ান ফোয়া দে, তোরে কিছু হইত ন ফারে, কিন্তু ভিতরে ভিতরে আল্লারে তোর বিরুদ্ধে বিচার দের ইতে। তুই কিল্লাই মোবাইল ন দেহস জিন্দেগিত, এন কিল্লাই গরদ্দে? গান উগ্গা দিয়ে দে, তোর গান তোত্তে না গম লার, তোর গান আঁত্তে গম লার না। ইতাল্লাই হানর ফুল নাড়ি তোর গান তুই উন গুছ না, বেউনর কিল্লাই উনর দে। ইয়ানল্লাই হোদার এডে গজব অইবো, আজাব অইবো। হারন তুই প্রতিবেশীর হক নষ্ট গরি দিয়স। অনর ঘরত অনত্তু ড্রাম সেট আছে বুলি বাজাই ন ফারিবান, আর কেউর ঘরত ন যাই ফান গরি বাজা ফরিবো, অনর গুন অনে গরন গই, আল্লারে দিবান। কিন্তু আওয়াজ বাদ দি ন যাই ফান। অনে বউর লই হইজ্জা গরিত ফারিবান, গরন গই, কিন্তু বাদ দি আওয়াজ ন যাই ফান। প্রতিবেশী দুখ ফাইবো, প্রতিবেশীর মনত হষ্ট আইবো। ইতে এই উডানর লামে মারা দে, ইতেরে হাই ফেলা। আল্লাহু আকবার, আল্লাহু আকবার। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত আছিল দে অক্কলত্তুন উত্তম প্রতিবেশী। সুবহানাল্লাহ। অক্কলত্তুন উত্তম প্রতিবেশী। আর প্রতিবেশীর ব্যাপারে আল্লাহ তাআলা কোরআন শরীফত বউত জাগাত হইয়ে, প্রতিবেশী, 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 প্রতিবেশী। প্রতিবেশীর হষ্ট দে এইল্যা হনো হাম অনে গরিত ন ফারিবান। দুনিয়ার বারো 10 মাইনষর ঘর চুরি গইল্যে যে গুনাহ, প্রতিবেশীর ঘর চুরি গইল্যে এক্কান গইল্যে ইয়াত্তুন বেশ গুনাহ। দুনিয়ার বারো যাই 10 মাইয়াফুয়ার লই জেনা গইল্যে যে গুনাহ, প্রতিবেশীর উগ্গা মাইয়াফুয়ার লই জেনা গইল্যে ইয়াত্তুন বেশ গুনাহ। আর অনরে বিশ্বাস গরি, অনর দ্বারা নিরাপত্তা ফাইবো আশা গরি, অনে কি আরো দুই গরো। অনর ব্যাপারে ইতে সন্দেহ ন গরে, অনর ব্যাপারে ফারা ন দে। قال رسول الله صلى الله عليه وسلم، আল্লাহর হাবিব মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাতন, ما زال جبريل بالجار يوصيني بالجار حتى ظننت أنه سيورثه. আল্লাহর হাবিবর হাছে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে জিব্রাইল আলাইহিস সালাম 1,24,000 বার আইস্যে বুলি হর হাদিস। হবার? 1,24,000 বার আইস্যে। হনো পয়গম্বরর এডে 63 বারর ঊর্ধ্বে ন যায়। ইবার হাছে 1,24,000 বার আইস্যে। রসুল পাকর সবচেয়ে উত্তম বন্ধু অইলদে জিব্রাইল আলাইহিস সালাম। 1,24,000 বারর মাঝে আল্লাহর হাবিবে হদ্দে, জিব্রাইল যাইবার সমত প্রতিবেশীর হকর হতা ন হই, ন হই এরা আঁর হাছত্তুন একবারও ন যায়, প্রত্যেকবার হই, يوصيني بالجار। ইয়া রাসূলুল্লাহ, প্রতিবেশী, প্রতিবেশী, প্রতিবেশী। হদ্দে আঁর তো মনে অইতো দে, বাপ মইলে যেন ফুয়ায় সম্পত্তি ফায়, প্রতিবেশী মইলে কেন আঁর সম্পত্তি ইবা ফাইবো ফান, আঁর তো ডর লাইগবো, হনে ইয়ান আই যার গই না, হনে ইয়ান আই যার গই। এনগরি প্রতিবেশীর ব্যাপারে আঁরে ওয়াজ গইজ্জে। উগ্গা মজার হাদিস। হ, তুঁই দেহো দে, এক গিছুর ঘরত যাই, তোঁয়ার প্রতিবেশী, হোদাল ইয়ান তোঁয়ারও, আরো তোঁয়ার। হদ্দে কেনে বুঝিলা? হদ্দে তুঁই ডাল লাগাইলা দে, এডে উগ্গা চিহ্ন দি রাক্কিলা, চিহ্ন ইবা আছে। বউত দিন লই তোয়াই ন ফঅ, রাতিক্কা ইতারা বাড়িত যাই দেহে দে, ডাঁটি ইবা চইর তলাত্তুন বাইর অই রইয়ে, ও বাজির ইয়ান তো আঁই তোয়ার দে ইয়ান। এহন মানুষ ইবা সম্মানিত দে, ফুছার লইলে তোঁয়ার হোদাল বুলি ইয়ান ন হইবো। বরঞ্চ আঁরে চোর বানালি দে না তুই, তোর ছাড়া হোদাল আর কিয়ত্তে নাই না। এইল্যা গরি হইজ্জা গরিবো দেই সম্পর্ক হারাপ অইবো। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হন দে, হদ্দে যুদি তুই 100% ঠিক দে ইয়ান তোর হোদাল, তইলে এক হাম গরিস, শীত হাইল্যা যুদি শাল-টাল ঘরত থাই দে অয়, ইতে উইক্যা গেলে তোর লাই ফানর লাই হোদাল্লান বোঁর তলে লইয়েরে শালা বুতু গরি আই যাইস গই। কি বুঝাই ন ফারি আল্লাহ? হদ্দে কিয়া? হদ্দে প্রতিবেশীরে হষ্ট ন দিবি আর হইজ্জা ন গরিবি। তুই চুরির গুনাহ ফাতি ন, হারন তোর জিনিস তুই চুরি গরিগ্যোস, আর কেউ ন গরে। হইজ্জাত্তুন বাঁচিবার লাই হারবারি ইয়ান গরিগ্যোস, আল্লাহ তাআলা ইয়ানর লাই তোর আমলনামাত সওয়াব দান গরিবো। প্রতিবেশীরে হষ্ট ন দিস। প্রতিবেশী হিন্দু, বৌদ্ধ, খ্রিস্টান, ইউনও যুদি থাই দে অয়, ইউনও কি? না, ক্ষতি গরি ন ফারিবা না, হষ্ট দি ন ফারিবা না। ইতারা এডেও মাঝে মাঝে জিনিসপত্র ফাটা ফরিবো। আঁরার দেশর মাঝে, যিউন গোডা দুনিয়ার মাঝে উল্ডা ফাল্ডা চলে, ইউনর লই হিন্দু বৌদ্ধ খ্রিস্টান অলর লই মিল আছে, সম্পর্ক আছে। কিন্তু আঁরা যারা দুনিয়াত ইসলামর হতা হই, উগ্গুয়া হিন্দু বাড়ি ইয়ান ন চিনি, হিন্দু হঁত্তে মরিগিয়ে ইয়ান ন জানি, হিন্দুর বিয়া হঁত্তে অর ইয়ান ন জানি, আঁরো দর ন দে, আঁইও হনোদিন ন জানি। কিন্তু ইসলাম ইয়ান ন। হদ্দে হুজুর, হিন্দুর বাড়িত যাই হাইতাম না, হাইতাম হইলাম দে না ইয়া। হবর রাইবার লাই হইলাম দে। হারন আঁর বাপ মইল্যে আঁত্তে যেইল্যা লাই, হিন্দুর বাপ মইল্যেও হিন্দুর, মা মইল্যেও হিন্দুর তেইল্যা লাই। আজি আঁরা ইতারারে ন ফাইদ্দে ইতারা আঁরারে বিশ্বাস গরি ন ফারের, হারন সুখে দুঃখে আঁরা নাই। মুসলমানর সুখে দুঃখে নাই, হিন্দুর সুখে দুঃখে, বৌদ্ধর সুখে দুঃখে হত্তুর থাইক্কো? আল্লাহর হাবিব কেনগরি এরে দুনিয়ার মাইনষরে ওয়াজ গরের। হযরত আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু তাআলা আনহু উগ্গা ছঅল জোয়ারাই, কি জোয়ারাই? ছঅল। খেয়াল গরো। হযরতে কাতাদা রাদিয়াল্লাহু তাআলা আনহুরে দাওয়াত দিয়ে, হদ্দে আঁই উগ্গা ছঅল জোয়ারাই, তোরে কিছু গোস্ত দিম, আইস। সাহাবায়ে কেরাম। তই হযরত কাতাদা হদ্দে, তাড়াতাড়ি চুলিরে আঁরে দে, আঁই কুড়ি ফেলাই, আঁত্তু হাম আছে, এক ভাগ গোস্ত ইহুদির ঘরত দি যাই আঁই। হডে? ইহুদির ঘরত। হযরত আব্দুল্লাহ বিন মাসউদ গরম অই গিয়ে গই, হদ্দে তোরে দাওয়াত দি দে, তুই ভুল গরি গিয়ে। তুই ফইল্লা সাতর মাঝে গোস্তর ভাগ ইবা ইহুদিরে দিতে হদ্দে না? হদ্দে আব্দুল্লাহ বিন মাসউদ, তুঁই ন জানো দে আঁই ইহুদিরে আঁর হারনে হইদ্দে ন। আল্লাহর হাবিবত্তু আঁই ফুছার লইলাম, আঁই যুদি হনো কিছুর আয়োজন গরি দে অয়, হনো গরু জোয়ারাই দে অয়, ছঅল জোয়ারাই দে অয়, উট জোয়ারাই দে অয়, কেয়ারে যুদি দিতাম চাই দে অয়, ইয়া রাসূলুল্লাহ, হন্নত্তুন শুরু গরা ফরিবো? হদ্দে তোর হাঁছর ঘর যিয়ান ইয়ানত্তুন শুরু গরিবি। হদ্দে ইবা যুদি ইহুদি অয় দে অয়, হদ্দে ফইল্লা ইতারে দিবি, হবরদার ইবা তোর প্রতিবেশী আছে। আল্লাহর হাবিবে হই দে, হই। আল্লাহ। কাফের অক, মুশরিক অক, যেই অক, যিবা হাঁছে, ফইল্লা সাথে দিবে। আল্লাহর হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাতন, কেন সুন্দর গরি হযরত আবু যররে ডাইক্কে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, "ইয়া আবা যর, ইয়া আবা যর, ইযা তাবাখতা মারাকাতান ফাকসির মাআহা ওয়া তাআহাদ জিরানাকা।" আবু যর, তুই তো ডঁর মাইনষর ফোয়া, ভালা মাইনষর ফোয়া, জমিদারর ফোয়া। তুই এনে চলস যে এক ডইল্লা মিক্কা গরি। এক কাম গরিস, ঘরর মাঝে হনো হানা ফিনা রাঁধিলি, তরকারি মরকারি, নোয়া, আতিক্কা ইদে এইল্লা, গোস্ত গাস্ত, ও তো গোস্ত বুলি হতা ন, আতিক্কা ইদে নোয়া ফাট শাক, মাইনষত্তু আকর্ষণ থায়, ঠিক কিনা ন? নোয়া হবি শাক বাইরে, ই মাইয়াফোয়া অলে বেশি এক্কানা চিন্তা গরে। হয়তো তোর ঘরত যুদি এইল্লা হনো কিছু রাঁধস যায়, এব্বে মজা হাইবাল্লাই বই ন থাইস। বউরে লই হবি দে, এক্কানা হম জল দইরে মাহা মাহা গরি রাঁধো। এইল্লা ন হই। ইয়া রাসূলুল্লাহ, হইল্লা রাঁধিবো? হয়তো বেশি থাইলে ইয়ান এক হতা, কিন্তু দেহা যাদ্দে যে বেশি ন, তুই এক্কানা গরিয়েরে জোল বাড়াই দিতে হইস। সুবহানাল্লাহ, আল্লাহু আকবার। কি বাড়াই দিতে হইস? জোল বাড়াই দিতে হইস। ইয়া রাসূলুল্লাহ, জোল বাড়াই দিলে তো আঁর তো মজা হমি যাইবো ফাল্লার। জোল কেন গরি বাড়াইয়ুম, কিল্লা বাড়াইয়ুম দে? হয়তো তোর প্রতিবেশীরে এক কোটারা দিত ফারস ফান। সুবহানাল্লাহ। হারে? প্রতিবেশীরে এক কোটারা দিস। মজা বেশি ন হাইস, কিন্তু প্রতিবেশীর এক কোটারা দিস। তোর লয় ইতার লয় মহব্বত বাড়ে ফান, পরস্পরর সম্পর্ক বাড়ে ফান। ইতার আঁত্তু ছোড অত্তে মনে আছে, নোয়া শাক রাঁধিলি, আঁর মা হইতো দে তোর চাচিরে এক কোটারা দিয়া গই। আঁর চাচি আইবার সময় বাতাসা মরিচ দুয়া দিতো, হয় শাক রাঁধতে দে ভালা অইয়ে, আঁত্তু আঁইও ফাইলাম বাতাসা মরিচ, আঁত্তু আছে তোর মারেও দুয়া দিস। একজনরে একজনে দেদ্দে গুরা গুরা জিনিস, মহব্বত বাড়েদ্দে। বুড়া মানুষ ইবা মসজিদত যাতে বউ ফান বানাই দিয়ে, দুয়া উগ্গা হার, আর উগ্গা হোঁঅর লইয়ে। মসজিদত যাইয়েরে দেহেদ্দে ফসা মঞ্জু সাব ইয়ত বই রইয়ে, মঞ্জু সাব উগ্গা ফান হন, হদ্দে ফান হডে ফাইলে, হয় তোঁয়ার বাবে দিয়ে দে, আঁই তুঁই আইবা দে জানি উগ্গা তোঁয়াল্লাই লই আইস্যি। সুবহানাল্লাহ। হক। হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুত্তুন প্রতিবেশীর হকর ব্যাপারে আল্লাহর হাবিবে কি হইয়্যেম ফরমার। সুবহানাল্লাহ। أن النبي صلى الله عليه وسلم قال: والله لا يؤمن، والله لا يؤمن، والله لا يؤمن. قيل يا رسول الله، من هو؟ قال الذي لا يأمن جاره بوائقه. আল্লাহর হাবিবে হদ্দে, ইতে মুসলমান ন, ইতে মুসলমান ন, ইতে মুসলমান ন। হবার? তিনবার। সাহাবায়ে কেরামে হদ্দে, ইয়া রাসূলুল্লাহ, ইউন হন, মুসলমান ন দে ইউন হন? হয় দে যে যদি প্রতিবেশী আছে, কিন্তু ইতের অত্যাচারত্তুন প্রতিবেশী নিরাপদ ন। খোদার কসম, ইতে ইসলাম দাবি গইল্যো, উম্মত দাবি গইল্যো, নবী দাবি গইল্যো, আঁরে আল্লাহর বন্দা দাবি গইল্যো, ইতে মুসলমান ন। আঁই ফার্টি গরি উগ্গুয়া, আঁর প্রতিবেশীর ফোয়ায় গরে আর উগ্গুয়া, আঁরে লাগাই দিয়ে গায়েবি মামলা ফাঁচ্চান। আরো আইয়েরে বন্ধু বান্ধব লই তালি মারে, হদ্দে ফলানার ফোয়ার ঘরত থাই ন ফারিবো, 6 মাস বাইর অই ন ফারিবো। হদ্দে কিয়া? হদ্দে দি দি লাগাই ফাঁচ্চান বেডাক ঢুকাই দিয়ে দি, ডদে আর উগ্গুয়া আছে তো বেশি ভালা অইয়ে হয় দে। ও তো বেশি ভালা অইয়ে দে, হয় দে তো দোজখ। তো দোজখ। ও তো বেশি ভালা অইয়ে দে। চাইর প্রকার মানুষর লাই জাহান্নাম আল্লাহ তাআলা বানাই রাইক্যে দে, এক্কান দোজখ, সাঈর, এর ভুতরে একজন অইলদে ও তো তালি মাইরগে দে ইবা। এত্তর হতা তুই হলি কেনে? প্রতিবেশীর ফোয়ারে তোর হাম আছিল দে কেইসত্তুন ছুড়াইবাল্লাই, তুই কেইস কেন লাগাই দিলি? ما سلككم في سقر؟ قالوا لم نك من المصلين ولم نك نطعم المسكين وكنا نخوض مع الخائضين وكنا نكذب بيوم الدين. নোয়াজ ন ফরইন্যা যে গুনাহ যে দোজখ, মেজ্জান গরি দে, উদে ডঁর মাইনষরে দঅত দি দে, ইতের দে দোজখ। কিয়ামতত বিশ্বাস নাই দে ইতাল্লাই যে দোজখ। উদে মাইনষর ক্ষতি গরিবাল্লাই ভালা অইয়ে হইয়েরে উগ্গুয়া রানর সোয়ার মারি দে ইতাল্লাই দোজখ। وكنا نخوض مع الخائضين. তোর হাম সোরানি, তোর হাম বাজানি ন। তুই কেন হলি? দি লাগাই হইদে গিট্টা সত্য বউত বছর লাগে। আল্লাহ নাই, তুই বন্দার গিট্টা বন্দায় খুলিত ফারিবো, আল্লাহ গিট্টা মাইল্লি। মাফ, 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 মাফ। المؤمن من سلم المسلمون من لسانه ويده. মুমিন হয় দে যার জিলফাত্তুন, যার আতত্তুন অইন্য মুমিন নিরাপদ থাইবো। গাইল ন দুম, ইতে তো হষ্ট ফান, হতা ন হইয়ুম। আতে মাইল্লে ইবা একদিন না একদিন ফুয়াই যাইবো গই, কিন্তু জিলফায় মার কি দিবে জিন্দেগিত? মুমিনে গাল কেন লারিবো? প্রতিবেশীরে গাইল কেন দিবা তুমি? প্রতিবেশীর বদনাম কেন গরিবা? বউনি কেন দিবা? ইতাল্লাই আল্লাহর হাবিব হদ্দে, لا يؤمن، لا يؤمن، لا يؤمن. খোদার কসম, والله لا يؤمن. রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এত সাদেকুল আমিন, দুনিয়াত অক্কলত্তুন হাছা হতা হইন্যা, ইবা হদ্দে খোদার কসম, খোদার কসম, খোদার কসম। যার অনিষ্টত্তুন ইতার প্রতিবেশী নিরাপদ ন, ইতা মুসলমান ন। ইতাল্লাই আবু যরত্তুন ফুছার লর, হদ্দে তুঁই উইন্যো না প্রতিবেশী হমত হ ঘর? হদ্দে হমত 40 ঘর। সুবহানাল্লাহ। হমত, ইতাল্লাই 40 ঘর তাইলে এক্কান জুমা মসজিদ গরিত ফারে বুলি ফতোয়া আছে। না কি আর ধার ধারি নে ওডে? কি তোর ধার ধার না, মইল্লে বুঝিবি তে ধার ধারন না কি ধারস। ইয়া তো বেগ্গিন বাণিজ্যিক অই গিয়ে গই আছি। আঁরার সমাজ হত সুন্দর উগ্গা সমাজ, কেউ মইল্লে ডাহা ন ফইত্তো, হবর গরইন্যা হবর গরি ফেলার, ফইসা ছাড়া। বেড়া বানাইন্যা বেড়া বানাই ফেলার। বাঁশ যারা আছে তারা হাডিয়েরে গুরা গরি ফেলার। ইয়া বাঁশ হাইট্টো দে না, নাকি যে মরি গিয়ে তারা বাঁশ দিতো চার দে। হ্যাঁ? আল্লাহ। في أمان الله، حب ذنبي. অনরা বড় আলেম আইয়েদ্দে, ইতারা উজু চাই থাইক্কন না, আঁই ঠার ফাইত্তো ইতারারে। দেরি ন গরিগুম, আঁরে টাইম দি দিয়ান যাইম, খুব অল্প সময়। সালাতুন ইয়া রাসূলুল্লাহ। একদিকে হদ্দে আল্লাহর হাবিবে, ইতে মুসলমান ন, ইতে মুসলমান ন, ইতে মুসলমান ন। আর এক হাদিসত আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, খোদার কসম, ইতে জান্নাতত যাইতো ন, জান্নাতত যাইতো ন, জান্নাতত যাইতো ন। لا يدخل الجنة من لا يأمن جاره بوائقه. যার অনিষ্টত্তুন প্রতিবেশী নিরাপদ ন, আল্লাহর পয়গম্বরে হদ্দে, খোদার কসম, আঁই নবীয়ে হইদ্দে ইতে জান্নাতত যাইতো ন। এই তোর লয় হইজ্জা বাইজ্জি, ন আঁডিবি ইন্দি। আঁর ডদে সীমানার দেবালত ন আঁডিবি, হবরদার, এডে হঅরে ফুয়ান ন দিবি। ইতার হঅর লগত বাঁশ লাদ্দে, কি লাদ্দে? আল্লাহর হাবিবে হদ্দে, ন, এইল্লা ন গরিবি। অধিকার নাই। ইবা তোর সত দেবাল। ইবা কি? তোর সত দেবাল। অনর প্রতিবেশী ডদে যিবা আছে, সত দেবালত মাতুল দি, ফেরাক উগ্গুয়া গাড়ি, ইতে উন্দি গাছর লয় রশি এক্কান বাঁধি দিয়ে হঅর ফুয়াই ফেলে। গরে না ন গরে? কেন গুরা হতা পয়গম্বরে হঅর হইদ্দে, কেন গুরা হতা ইন জানে দে, প্রতিবেশীর লয় প্রতিবেশী অইবো দে। এ তুই আঁর দেবালত কিল্লাই ফেরাক মারলি? চা, আজিয়া তোর গালত আঁই ফেরাক মারি দিম। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের নাম ধরি ধরি হঅর, قال رسول الله صلى الله عليه وسلم، لا يمنع جار جاره أن يغرز خشبة في جداره، في جداره. হবরদার, তোর দেবালত উগ্গুয়া ফেরাক মারি যদি হনকিয়ে হঅর ফুয়াদ্দে দে অয়, তার টাকে দে অয়, রশি টাকে দে অয়, হনো কিছু ফুয়াত দিবাল্লাই ব্যবস্থা গরে দে অয়, لا يمنع, তুই মানা গরি ন ফারিবি। হার হক? প্রতিবেশীর হক। এ তোর প্রতিবেশী। গোটা দুনিয়ার মানুষ, তুই মইল্লি ন আইলি, বন্যায় গইত্তো ন। কিন্তু তোর লয় যেইল্লা হইজ্জা বাজিবো গজব, তোর প্রতিবেশী ইবা ন আইলে মাইনষে তার বন্যায় হইজ্জা অই ধর মরি গিয়ে, তুই এডে ন আইলি কিল্লাই? আল্লাহর হাবিবে হদ্দে, হবরদার, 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 মানা ন গরি, মানা ন গরি। তোর কোদাল আছে দে, বেউনত্তুন কোদাল ন তায়, বেউনত্তুন হন্দা ন তায়, বেউনত্তুন কুড়াইল ন তায়। প্রতিবেশী আইস্যে, আঁক্কু কুড়াইল আনি দিবা না? চানা না বাড়ি মানে কি কুড়াইল মুড়াইল ইন হইলে আঁর তো মাথা হারাফ অই যাইবো, দিনে উঠে লেগে তো কুত ফারা গেলি। না হইতে ইতা। ইতা কুত ফারাই না। ইতারে গেলে হইলে হতা। আল্লাহু আকবার, আল্লাহু আকবার। এক্কান দি বই, দোনোজন লড়ি লাভ নাই, একবার লড়ি আইস্যি। আঁরার সমাজর নিজে তো ফুরুষরে ওয়াজ গরেদ্দে ন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মাইয়াফুয়ারে ওয়াজ গরে। আর মাইয়াফুয়াত্তুন বেয়ারাম ইন বেশ। কি? ইন আঁরার ইক্কার হতা হইতো, অনরার ইক্কার ন মাইয়াফুয়া। আতিক্কা যেঁত্তে ছঅলর ঠেং দিয়েরে নলা রাইন্দে দে, গরুর নলা রাইন্দে দে, এত্তুন দুয়া নলা দিয়েরে, হদ্দে ইন তো ডম্মা দিয়া গই। কি? নলা। ইতা নলা অদ্দে জ্বলি ইন ডম্মা দিতো গই। তো নলাত গোস্ত তাইলে আর হদ্দুর আছে? বুঝছি, তোমাত্তুন গোস্ত হনোদিন দিতো মনে ন হয়। এ কুত্তুয়া হায় দে ডনর ডনর নলা ইন দিতো মনে হইতো না। মারি দিয়ে এক্কা। গম জিনিস দিতো মনে হইল দে না, ঠেং দিতো মনে হইল দে না। এইল্লা লম্বা লম্বা যেঁত্তে হতা হই, দিলত মাঝে দুখ আইবো না সুখ আইবো? قال رسول الله صلى الله عليه وسلم, বেউনর লগে হাদিস দিতে। قال رسول الله صلى الله عليه وسلم: يا نساء المسلمات। ও আঁর উম্মতর মাইয়াফুয়া অল, আঁর উম্মতর মাইয়াফুয়া অল, তোরার গালদি হতা বাইর অইয়ে দে ইন আঁই জানি, হতা বাইর অইয়ে দে ইন আঁই জানি। ইতাল্লাই ডাইরেক্ট হদ্দে يا نساء المسلمات, মুসলমানর মাইয়াফুয়া অলর হতা হইর। ইবারে তো আগে হইয়ি মানুষ ইবারে। চঅন ন ভাই, এক্কানা গরি চাইলে তো। বড় বড় আলেম অল আইস্যে এডে, আঁই তো চিটাইঙ্গা মানুষ, অনরার মানুষ। কি হঅর আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, لا يحقرن جارة لجارتها ولو فرسان بشاة، ولو فرسان بشاة। গরুর নলা ন বেডা। ছঅলর এক্কান যুদি কুড়া রাঁধি রয় দে অথবা রাইন্দা দে, তোর মাল্লাই দিস, হবরদার ইয়ান আলহামদুলিল্লাহ হবি। অবুক তোর মা ফাটাই দে না, আঁর হতা মনত গরি দিয়ে ন, সুবহানাল্লাহ। গোস্তর হতা ন। গুরা ছঅলর এক্কান ফাইয়া দিয়ে দে, ফাইয়া, ফাইয়া, ফাইয়া। ইয়ানও ছোড বুলি ন বুঝিবি, বরং ইয়ানও মহব্বতর অংশ বুলি বুঝিবি। সুবহানাল্লাহ। আর কেরে তো ন দে, তোরে কে দিয়ে? আরো তারিফ গরিবি। আল্লাহ, আল্লাহ, আল্লাহ। খুশি। দিলর মহব্বত বাড়ে। ইয়া তো আঁরা বউ অলে ফইজ্জন্ত জামাইর তারিফ গইন ন জানি বাজি। গোটা দুনিয়া এইল্লা অই গিয়ে দে। হক্কলত্তুন বড় প্রতিবেশী অইলদে আঁর লাই আঁর বউ। হারন দুনিয়ার মাঝে আর গুণ এক্কান অইলে দূরে থাই, ইবা ফত্তিদিন আঁর ডরে থাই। শাড়ি এক্কান দামি আনি দিলাম। ইতে হারুত ফুয়র দিয়ে দে এক্কান দেইক্যে। আনি দে চেয়ারা টেয়ারা তোর মিডে 1.5 কেজি হাই ফান গরি রাইক্যে। কিরে, ঘটনা কি ইতে? হয়তো তোঁয়ারত্তুন এনে হাসলত হারাফ দে, উইতে দেইক্যি দে এইল্লা এক্কান, তুঁই হনদিন আঁরে কিনি দিয়ো না। ইয়ানত্তুন ইয়ান দামি। বেগ্গা হয় বুলি হইদ্দি ন। আছে দে। হবরদার, এইল্লা ন হইবা। হইবা দে আলহামদুলিল্লাহ, তোঁয়ার চোগত বেশ সুন্দর আছে। তুঁই আঁর লাই কি হারাফ কিনিবা না? ইতাল্লাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বউরে খুশি গরিবার লাই হদ্দে তোর হক্কলত্তুন নিকট প্রতিবেশী। মাঝে মাঝে তুই হতা মিছা ন হইলেও, এক্কানা টাল দি হইলেও আল্লায় গুনা লেইখতো ন। অইন্য জাগাত টাল দি হইলে গুনা লেইবো, কিন্তু বউর লই হইলে গুনা লেইবো। হদ্দে কিয়া? হদ্দে সম্পর্ক হারাফ অইলে তোরে রাতিয়া ঘুম যাইতো ন দিবো, ইতাল্লাই তুই ঠিকঠাক গরি। হদ্দে ইয়া রসুলুল্লাহ হইল্লা। হদ্দে বউ যুদি ফুছার লয় দে, উতারত আইন্যে দে, ইতার দেওরি ফুতিবার লাই, ফুতর বউর লাই, ইয়ান আইন্যে দে 4000 টিঁয়া দি। ইয়ান যেঁত্তে দেইক্যে, ইবা ওজন গরে শাড়ি হমত ভালা অইল, আর আবার গেলা ফুছার লর, ইয়ান ক হাজার টিঁয়া দি কিন্নো দে, ইয়ান তো জানে, 4000 টিঁয়া দি। হম হইলে চেয়ারা টেয়ারা কি অই যাইবো? হালা অই যাইবো। ইতেও তো ন জানে দে ইয়ান 4000 টিঁয়া দি কিন্নি। ইতাল্লাই রসুলে হদ্দে, তুই এক্কানা গরি তৌরিয়ার আশ্রয় নে। হদ্দে, ইয়া রসুলুল্লাহ, মিছা হতা? হদ্দে না, মিছা ফেছা ন হইস। হদ্দে কি হইয়ুম? যুদি ফুছার লয়, হদ্দে হ টিঁয়া দি কিন্নো দে। হয় তুঁই হতা হদ্দে না, হম দামি জিনিস জিন্দেগিত তোঁয়ার লাই কিন্নু বুলি মনে হয় না। কি? হম দামি জিনিস জিন্দেগিত তোঁয়ার লাই কিন্নুম বুলি, তুঁই কিল্লাই হইলা দে? হদ্দে তুঁই 4000 টিঁয়া দি কিন্নি। তুঁই বুঝিস, তোঁয়াত্তে ইয়ার উদ্দেশ্য না হম দিয়ুম। তুঁই আঁরে বিশ্বাস গইল্লা, হদ্দে না, এনে হইদ্দি, তুঁই তো হক্কল সময় আঁর লাই ভালা কিনিবা। আল্লাহ, আল্লাহ। অনরাত্তুন বেজার লান্নে হনো যে হতা। সুবহানাল্লাহ। এই হাদিসর হতা হইতে বানাইয়া উগ্গা হতা ন হইয়া। আব্বা ন হই। কেউ যুদি তোঁয়ার বাড়িত নিজে মেহমান আইয়্যে, সম্মান গরা ফরিবো। কি গরা ফরিবো দে? সম্মান। আজুইন্না কেন গরবা গলইয়ে, একটাল গলইয়ে, বাজি। না, না, হবরদার। মেহমানে তোঁয়ার রিজিক হাইতো ন আইয়্যে, বরং আল্লায় তোঁয়ার দাম বাড়াইবার লাই, ইতার রিজিক ইয়ান তোঁয়ার আতদি হাবাইবার লাই আইন্যে দে আল্লায় তোঁয়ার পজিশন ভালা গরিবার লাই। দস্তরহানে তোঁয়ার গানত বোয়াই দে, তোঁয়ার সম্মান বাড়াইবার লাই। ইতার রিজিক ইতে হাইতো আইস্যে দে। قال رسول الله صلى الله عليه وسلم: من كان يؤمن بالله واليوم الآخر فلا يؤذ جاره، فليكرم ضيفه، فليقل خيرا أو ليسكت. তিন্নান প্রতিবেশীর লাই হাম গরিবি। যদি তোরা মুসলমান অই থাকস দে অয়, আল্লাহ দে রসুলর উঅর আখেরাতর উঅর বিশ্বাস গরস দে অয়, প্রতিবেশীর এক নম্বর হষ্ট ন দিবি। গাল অক, আত অক, হনো কিছু। আঁরার এডে বউত মেধাবী মানুষ আছে দে, ঠেরগই ঠেরগই হতা হয় দে, তুই গত ফরো না। খবরদার। ঠেরগনি হতা ন হইবা। ইনর দ্বারা দুশমনি আরো বাড়ে। 2 নম্বর, সম্মান গরিবা। 3 নম্বর, হতা হইলে ভালা হইবা, আর ন নীরব থাইবা। কি? হতা হইলে ভালা হইবা, আর নইলে নীরব থাইবা। ইয়ান বাদ ফালতু ফালতু হতা ন হইবা। কের বদনাম ন গরিবা, কের গিবত ন গরিবা। প্রতিবেশীর গিবত গরন, অইন্য 10 মাইনষর গিবত গরন, ইয়ান গুনা বেশ। ন হইবা তোঁয়ার প্রতিবেশীর বিরুদ্ধে। হযরত আব্দুল্লাহ বিন মুবারকর এক্কান গুরামিক্কা কিচ্ছা আছে। আঁর টাইম অইলে আর এক্কানা গরি হই, 5 মিনিট আগে। আব্দুল্লাহ বিন মুবারক ইবা বিশ্ববিখ্যাত ওলিও, তাবেয়ী, মুজাহিদও, বড় ফিরসাবও, বড় আল্লাহওয়ালা এবং বিশ্বর সেরা মুহাদ্দিস। ফইসাওয়ালা আছিল। তে এদ্দে মানুষ উগ্গুয়া আছিল দে, ইবা বুজুর্গ মানুষ, সাফসিয়ত চইলতো, কিন্তু অবস্থা খুব হারাপ। তে ইক্কে ইক্কে গোটা দুনিয়া ওয়াজ নসিহত, হাদিসর দর্স লই থাইকতো দে, হবর লইবার সুযোগ ন পায়। তের ফুয়া দে প্রতিবেশীর ফুয়া এক্কু ক্লাসত ফরে। ফরে? এক্কু ক্লাসত। তো গরিব মাইনষর ফুয়া ইবা হদ্দে, তোরে তো আঁত্তুন হনো কিছু হতে ডর লাগে, তুই আঁর ইস্কুলর বন্ধু নয় না, তোর বাড়িত যে হতবার হাই, আঁরো তো আজি আঁর বাবা গোস্ত আইন্নি, তুই আঁর বাড়িত যাইয়েরে দুয়া হাবি নি হনো? ফুয়া তো, হদ্দে কেন ন যাইতাম, কে যাইয়ুম দে। যাইয়েরে গোস্ত গাস্ত রাঁধি টাঁধিয়েরে ভাতর অত্তন মিজি গরিব মানুষ ইবা আই চাদ্দে, আব্দুল্লাহ বিন মুবারকর ফুয়া কি? ভাত ন হার, বই থাইক্কে দে। ইবা দোয়াইলে বইবো দে। মায়ে হদ্দে তোর বাবা আইয়ে, মেহমান লই বইছে। ফুয়া ইবারে দেইয়েরে চোখ মুখ জ্বলজ্বল অই গিয়ে। হয় তোরে দঅত দিয়ে হনে ওডা? হয় তোঁয়ারে ফুয়াই দিয়ে দে। ভাত বাই যাদ্দে না এডে? গোস্ত দেইক্কোস দে না, আই গিয়েস গরি। ফুয়া ইবা ডঁর মাইনষর ফুয়া, জিন্দেগিত এইল্লা হতা। ইতারার মাঝে লক্ষ লক্ষ মাইনষরে হাবায়, আর ইতে আইস্যে দে হাইবার লাই, ইতারা হদ্দে ভাত ফেট্টো গো, জিন্দেগিত ন দেহছ না ভাত, গোস্ত ন দেহছ না। ইতে হাঁদি রাঁদি। বাফে ইতারে কি, কি, ইক্কেতে ইক্কেতে ফুয়া বেশ না গিয়ে, ফরে দে হদ্দে, আঁরে এইল্লা এইল্লা। প্রতিবেশীর হকর হতা হইদ্দে। আঁই আশ্চর্য অই গিয়ি কিতাবত ফরিয়েরে। তই একদিন মানুষ ইবারে উবাই লগ ফাই, আব্দুল্লাহ বিন মুবারক গরিব মানুষ ইবারে। হতাবার্তা হই, কেন আছন? আল্লাহ দিলে ভালা আছি, অমুক আছি, সমুক আছি। অনর ব্যাপারে আঁর এক্কান মনর মাঝে সন্দেহ আছে দে। প্রতিবেশীর ব্যাপারে এইল্লা সন্দেহ থাইলে আঁই আল্লাহর দরবারত টিকতাম ন, নবীর সুপারিশ ফাইম না ন ফাইম, আঁত্তুন ডর লার। ইতাল্লাই মনর হতান এক্কান অনর লই সাফ গরিবার লাই বুলিয়েরে, অনর লই হতা হইতাম চাইদ্দে, আজি কেউ নাই, সুযোগ ফাই, অনে আঁরে হন চাই। হিদিন আঁর ফুয়াবো বেশি হাইন্দে, অনে বলে আঁর ফুয়াবোরে বেশি বকাঝকা দিয়ন। ঘটনা কি? মানুষ ইবা চোগদি ফানি আনি বউত হতন হাইন্দি। হান্দির হদ্দে, আব্দুল্লাহ বিন মুবারক, তুঁই ডঁর মানুষ, তোঁয়ার ফুয়া বড় আলেম অইবো। তোঁয়ার ফুয়া দুনিয়ার মিজি এন তুঁই যত বড় আলেম, তোঁয়াত্তুন ডঁর আলেম অক ইয়ান আঁই দোয়া গরি। ইতাল্লাই হানা ফিনা হালাল অক ইয়ান আঁই চাই। আঁই বেশি গরিব মানুষ, বেশি গরিব মানুষ। আঁত্তুন হনো কিছু নাই দে ফুয়া ছলরে আনিয়েরে হাবাইবার লাই। আঁর ফুয়ায় গোস্ত হাইবার লাই ফরান দি ফেলার। কিন্তু আঁত্তুন দুয়া টিঁয়া নাই দে আঁই গোস্ত কিন্নুম। ইতাল্লাই রাইতর আঁধারত ইতারত গরু মরি গিয়ে দে বিলর মাঝে ফেলাই দিয়ে, আঁই মুখ টুক বাঁধিয়েরে চামড়া খুলি ইত্তুন হয়েক কেজি গোস্ত আনি আঁর বউরে রাঁধাত দি ফুয়ারে হাবাইবার লাই। এডে দেইদ্দি মরা গরুর গোস্ত হাইবার লাই অনর ফুয়া। অনর ফোয়ার লই তো ইন হারাম, প্রতিবেশীর ফোয়ারে কেনে হারাম হানা হইবা? ফোয়া ইবারে আঁই গম গরি হই দিতে ন যাই, ইতাল্লাই বুঝিলাম দে বকা ন দিলে ফোয়া ইবা যাইতো ন। আঁই ইতাল্লাই আঁরে মাফ গরি দিয়ন, আঁই ফোয়াত্তুনও মাফ চাই, অনত্তুনও মাফ চাই। আঁই দুনিয়াত কিয়ারে ন হইতাম এ হতা, শুধু হই দে অনর মনত হষ্ট আইবো বুলি, আঁই আঁর ফোয়ারে হষ্ট দিবাল্লাই ন, শুধু হারামত্তুন বাঁচাইবাল্লাই। প্রতিবেশীর ফোয়ার উঅরে জুলুম কেনে গরিয়ুম? এলমওয়ালা ফোয়ারে এইল্লা সদগা দে, এইল্লা মরা জিনিস কেনে হাবাইয়ুম? ইতাল্লাই আঁই ধমক দি দি ফোয়া ইবা যাইবা গইল্লা বুলি। ইয়া হদে ইতারে বিষ হাবাই দে। ইতারে উগ্গুয়া 1টা টিঁয়া সৌদি আরব হামাইত্তারে, আঁই 500 দি দি, আঁর কুন টিঁয়া কেন হামাই ন ফারে। হিংসায় মরি যাইবো। আব্দুল্লাহ বিন মুবারক হদে, অনে আঁরে এইল্লা হতা কি জিন্দেগিত ন হন। হদে আঁই অনরে হষ্ট দিতাম ন চাই, অনে আঁর প্রতিবেশী, আঁর ব্যাপারে টেনশন গরনিয়া নাই, বরদাস্ত গরি ন ফারি। অ ভাই, এক্কানা যাই চঅন না, হষ্ট। এক্কানা ন মাতর বুলে, এহন ওরদ্দ লই যন, 7 কিলো যন উগ্গুয়া। এডেও কিছু জিন টিন লাইগ্যে দে, ইবা আইলে ন মাতে, গেলে মাতে এইল্লা। মালিক দিলে অনেকে এইল্লা গাত বল ফাইতো, ইয়ান তো ঠিক আছে। হতদিন বাদে মানুষ ইবা অভাবর মাঝে কি বেচি ফেলার? বাড়ি বেচি ফেলার। যারগই ন জাগা। থাই ন ফারে, হজ। তো যারা কিনতো আইস্যে, তারা হদে দাম হত? হদে দাম অইবো দে এত, ইয়াত্তুন বাড়াই দিয়া ফরিবো আরো 50,000। হদে হন্ডিল্লা হতা, তোর গো এত ন যাইবো, আবার 50,000 বাড়াই কিল্লা চঅর দে? হদে যেন তেন বাড়ি ন ইয়ান, আঁই যাইদ্দি আঁর হারনে আঁই বিফদত ফরি গিয়ানে। হদে দুডিল্লা দাম কিল্লা চঅর? হদে এক্কান চাইদ্দি বাড়ির দাম, আর এক্কান চাইদ্দি আব্দুল্লাহ বিন মুবারকর মতো প্রতিবেশী যাত্তুন আছে, এই প্রতিবেশীর দাম। সুবহানাল্লাহ, আল্লাহু আকবার। আল্লাহু আকবার। আব্দুল্লাহ বিন মুবারক ইয়ান উনি মানুষ ইবাত্তুন আইয়েরে, মানুষ ইবারে জীবনর মাঝে আর হনোদিন অভাবত ন তায় ফান গরি, এইল্লা গরি সচ্ছল গরি। সুবহানাল্লাহ। হক প্রতিবেশী। আল্লাহর হাবিবে হদ্দে, তুই হাই হাই ঘুম যা, তোর প্রতিবেশী উপাস থাকে দে। আল্লাহর হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়ার মাইনষরে জানাই দের, নোয়া লেচু বাইর অইয়্যে, নোয়া আম বাইর অইয়্যে, হবরদার, তোর ফোয়াল্লাই ফইসা আছে বুলি তুই কিনি আইন্যোস। হবরদার, তোর ফোয়ারে দিবি দে আঁসা, বাড়ির মিজি যুদি প্রতিবেশীরে দি ন ফারস, সোয়ালা ইন বাদ দি ন ফেলাবি, ডাস্টবিনত গরি ইন ডাস্টবিনত ফেলাই আবি। ফোয়াইয়ুনে বাড়ির গুনে, বাড়ির বাইরর গুনে ন দেহে ফান। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইয়ানর দ্বারা কি ক্ষতি অইবো? হদ্দে তোর ডদে প্রতিবেশী যিবা আছে, ইবা ঠেলা গাড়ি চালাই দে মানুষ। ইতা ভাত কিনি ন ফারে, তরহারি কিনি ন ফারে। 400-500 টিঁয়ার দরে লেচু কিনিবার সামর্থ্য ইতাত্তুন নাই। তোর ফোয়ার আবদার রক্ষা গরিত ফারস, তোর ফইসা আছে দে, ইতার ফোয়ার আবদার ইতা রক্ষা গরি ন ফারিবো। ইতাল্লাই তোর ঘরর লেচু আইন্যোস যে বাদ দি সোয়ালা যুদি ফেলস দে অয়, ইতে যাইয়েরে ইতার বাফরে হইবো দে, আব্বা লেচু বাইরে ফানলার, ইতার মিজি সোয়ালা দেইক্যি, তুঁইও আঁল্লাই দুয়া লেচু আইন্যো। ইতাত্তুন দিলর মিজি এক্কান সদমা আই যাইবো গই, হায়রে আঁই ফোয়া জনম দিলাম দে না, কিন্তু ফালিবার যোগ্যতা তো আমাত্তুন নাই, আল্লাহ আঁরে এইল্লা গরিব কে বানালি তুই? আল্লাহর প্রতি ধারণা হারাফ অই যাইবো গই। ইতাল্লাই মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, খবরদার, তুই যুদি দি ন ফারস দে অয়, সোয়ালা দেইরে প্রতিবেশীরে, প্রতিবেশীর ফোয়ারে হষ্ট দেঅন নান তোল্লাই হারাম, তুই প্রতিবেশীর ফোয়ারে সোয়ালা দেহাই ন ফারিবি। ইয়া আরো হদ্দে, জিন্দেগি থাইত ফারিবি নি, সোয়ালা নিক্কা মেলা মাস। দেহক, ঘিন লাগক। আল্লাহ নাই? এই রসুল হদ্দে রসুলে। ইবা কেন রসুল, কেন মহব্বতর রসুল, কেন দামি রসুল, কেন ডাক্তর, কেন উম্মতল্লাই দরদি। হষ্ট দি ন ফারিবি। ইতার ফোয়া, আঁর ফোয়া এক্কু ক্লাসত, ইতার নাভিত্তান মধ্যে হদ্দে বাঁআলর ফোয়ার লান ন আঁড়িস। তে তুই এডে ফরর কা? আর মিক্কা যা কিছু না। তোরে হনে মানা গইজ্জে না? হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুর মতো মানুষ, এদিন হন্নান যে হইলাম আল্লাহ। এই গরিবর ফোয়া দে মিশরর গভর্নরর ফোয়া এক জাগাত ফরে দে, খেলাধুলার মাঝে গভর্নরর ফোয়া সেকেন্ড অই গিয়ে, গরিবর ফোয়া ফার্স্ট অই গিয়ে। এইল্লা আছে তো বউত মানুষ, হাজার হাজার লাখ লাখ টিঁয়া দিদ্দি, আঁর গুয়া ফার্স্ট, ইতার গুয়া ফার্স্ট। হদ্দে ওডা এক ক্লাসত দুইজন কেন ফার্স্ট? হদ্দে ইতার গুয়া উদ্দিত্তুন ফার্স্ট নি, আঁর গুয়া নিচত্তুন ফার্স্ট। আল্লাহ জান্নাত নসিব গরক। আঁর ডঁর মা উগ্গুয়া আছিল দে, হদ্দে এক্কু বই, এক্কু মাস্টার, এক্কু স্কুল, উইতার গুয়া ফার্স্ট অয়, আঁর গুয়া লাস্ট কিল্লাই, ইয়ান হওয়া ফরে নষ্ট করতে। আল্লাহ, আল্লাহ। হবরদার, হিংসা ন গরিবে, হিংসা ন গরিবে। কেন হিংসা? হদ্দে, বাবা, ইতে ইবারও ফার্স্ট অই গিয়ে গই। হদ্দে ফার্স্ট অইলে কি অইবো? প্রমোশন ফাইতো ন। প্রমোশন যেঁত্তে ফাইয়ে, হদ্দে প্রমোশন ফাইলে কি অইবো? সাম্মর বারে তার ফাস গইত্তো ন। হবা, ইয়ো সাইডে আরো ভালা গইজ্জে। হদ্দে অবু চিন্তা নাই। ফার্স্ট অইরে প্রমোশন ফাইলো, চঅরি ফাইতো ন, চঅরি যেঁত্তে ফাইয়ে, হদ্দে চঅরি ফাইলে বেতন ফাইতো ন, হদ্দে বেতন ফাইলে ইয়াতে ফাইয়ে আব্বা, হদ্দে বেতন ফাইলে বরকত অইতো ন। হিংসা আরো বাড়ে। আর হট্টা আছে দে আবার খুব ভালা বুদ্ধি দিয়েরে, দরদি অইয়েরে জনদরদি। ভোটত অইয়া বেগ্গুন কি দরদি? জনদরদি মানে মাইনষরে চিপতে চিপতে গোটা গা দরদ গরি ফেলি। ফোয়া যেত্তে ভালা পাস গরি, স্ট্যান্ড গরি, ডাইক্কে সমাজত বড় অইবে। হয় তুই গরিব মানুষ, আর হতদিন ফোয়া ফরাবি? ফোয়া বউত ফইরগি তো, ফোয়া রেজাল্ট ভালা গইরগি বুলি নি। আঁই আঁর ফোয়ারে হইর এক্কান চঅরি দি না। হডে চঅরি দেদ্দে? ওই কেরানির চঅরি দি দেদ্দে। কিল্লাই? জিন্দেগিত আর মাথা তুলি উডলে কি? উডি ন ফারে ফান গরি দে। হদ্দে আক্কু আঁর ফোয়া তো আরো ফইত্তো চার। দূর ওরা, কি ফইত্তো চার? জমিন বেগ্গিন বেচিলেও ফরিত ফারিবি নি? হতা হদ্দে। আঁই ভালা হতা হইলাম দে, ন উনি দে। তোরাত্তুন আক্কল নাই তো, জিন্দেগিত গম হতা হনদিন ন উনস। ইতে গম হতা হদ্দে না নাকি না, গোড়া মারি দিতো চাদ্দে আরো। এইল্লা ভালা বুদ্ধি দিয়েরেও বউত জনে হারাপ গরে। ইউন শতান হই ন ফারিবেন, ইউন হইবেন দে বিশিষ্ট দানবীর, বিশিষ্ট জনদরদি। গরিবের আতঙ্ক, হালুঘাটর পিলার, জুমা মসজিদর হম্বা, আঁরার বিরাট মুখ। রসুলে চিনি বেগ্গুন। আল্লাহ, আল্লাহ। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ফুছাল্লা, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁরা তো অইলে ডঁর মানুষ ন, অনে রাষ্ট্রর প্রেসিডেন্ট ঠিক, কিন্তু অনে তো হনো কিছু ন লন রাষ্ট্রত্তুন, গরিবি জিন্দেগি আঁরার। আঁই যদি হনোদিন তরকারি টরকারি রাঁধি দই, গোস্ত গাস্ত রাঁধি দই, আঁই তো বেউনরে দি ন ফারি, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁই হারে দিতাম, চাইলে হারে দিয়ুম? قال رسول الله صلى الله عليه وسلم، قالت عائشة رضي الله تعالى عنها: قلت يا رسول الله إن لي جارين فإلى أيهما أهدي؟ قال إلى أقربهما منك بابا، منك بابا. তোঁয়াত্তু যদি সামর্থ্য ন থাকে, উদ্দা একজনরে দিত ফারো দে, দিবার মনে অয় দে, দরজা, তোঁয়ার দরজাত্তুন যিয়ান হাছে। সুবহানাল্লাহ, তো হক আদায় গইত্তো ফারো, তো হক আদায় গইত্তো ফারো। তোঁয়ার দরজাত্তুন যিবার দরজা। মানে সম্পর্ক কেনগরি রাইখতে হয়, কেনগরি রাইখতে হয়। ইয়া, আঁর দাদাত্তে ফাঁচ ফোয়া, আঁরা বেড়ি ইয়া, হমন্দি 25 জন অই, আঁর দাদার ভিডা আছিল বিরাট, ইয়া ফাঁচ ফোয়া বেগ্গুনে এক টেঁরা দিয়ে দে বাজি, কি? টেঁরা, টেঁরা চিনে না, কইতে ন ফারি। একজনর উদ্দে একজন ন কুঁয়ার দে। এক গজা টেঁয়ারা। আল্লায়ও দিবো জান্নাতর টেঁয়ারা, আল্লায় তো তোঁয়ার। কেন মানুষ অই গেইয়ে গই আঁরা, ওয়াজর টেঁয়া দি, মসজিদর টেঁয়া দি, মসজিদর টাইলস দি, সিমেন্ট দি, বালু দি, বেগ্গিন হই ফত্তি বেন নাই। বেগ্গিন সওয়াব বুঝি, কিন্তু বইনর সম্পত্তি ন দিদি বউত মানুষ আছে। ইক্কা ন, আঁরার ইক্কা। মসজিদর টিঁয়া ন দিলে, ওয়াজর টিঁয়া ন দিলে দোজখত ন যাইবা, বইনর সম্পত্তি ন দিলে দোজখত যাইবা। হাঁদাত দেখিলে বইনরে। এদিন ফেসবুকত 11 দিন আগে দেইক্যি তো, ভাইয়রে খবর দেদ্দে, মাইয়াফুয়াইল্লা, ওন্না টোন্না নাই, জল্লাদর নাং গেইয়ে গই দি। একজন হয়, তুই মাইয়াল্লা কিল্লাই এডে আইস্যস যে? হয়, তোরারে এডে ভাত রাঁধিবাল্লাই দোজখত ভাত রাঁধেদ্দে, ইন বিলাইবাল্লাই আইস্যি দি। হদ্দে কি দোজখত ভাত রাঁধেদ্দে? হদ্দে আল্লারে হইতাম আইস্যি দি, ইতে আঁরে 6 বছর হাঁদাইয়ে, তারে 6 কোটি বছর হাঁদাইয়ো আয় আল্লাহ, আঁর সম্পত্তি ন দে। আরো বইনরে হদ্দে, "ও বইন, ও বইন, ইন ন খুঁজিস?" হদ্দে কিয়া? হদ্দে তোর সম্পত্তি মাইনষরে ন সয়, ইতারে সয় দে, উইতারে ন সয় বলে। وما علينا إلا البلاغ. السلام عليكم. IUB media.